안녕 안녕 우리 단짝들 들어오세요 들어오세요 0명 0 0 기습입니다 기습V앱인데 아무도 안 내려오시네요 지금 단짝분들 팬미팅 끝나고 가시는 길이라서 급할 수도 있어요 한 분 들어주세요 안녕하이 안녕하이 하이하이 일단 인사부터 드릴까요? 네 스탠바이 큐 안녕하세요 구구단입니다 단체 V앱 오랜만이네요 진짜 오랜만이네요 와 진짜 오랜만이네요 여러분 저희가 V앱을 켠 이유가 있죠 오늘 9월 9일 저희가 뭘 했죠 팬미팅 구구단자 팬미팅 구구단자 팬미팅이 저희가 데뷔하고 나서 처음으로 이루어진 팬미팅인데요 오늘 팬미팅에 못 와주신 단짝분들이 또 계실까봐 저희가 스팟 라이브를 이렇게 키게 되었습니다 또 와주신 단짝분들께도 조심히 잘 들어가라고 마지막으로 감사합니다 한 분씩 짧게 소감을 할까요? 네 마이크에요 이거 그러면 카메라를 뒤로 그래요 그래요 마침 팔이 아팠어요 네 어? 제가 들어 드릴게요 안녕하세요 세림입니다 네 오늘 오늘 어? 너 뭐 네 오늘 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 팬분들 너무너무 고맙고 그리고 이따 음 그 뭐 어떻게 말해야지 그 뭐지? 팬미팅? 네 안 오는 못 오신 팬분들 못 오신 팬분들 네 안 오는 팬분들 또 아쉽지만 네 나중에 더 예쁘게 만났으면 좋겠어요 아 갑자기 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 한금만 할까? 세림이 너무너무 저 안되겠어 네 너무너무 고마워요 네 다음마요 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 아 갑자기 한금만 안와요 네 당장 여러분 정말 오늘 오신 분들도 정말 감사드리구요 다음에 또 볼 기회가 있으니까 아쉬워하지 마시고 저희 또 더 열심히 준비해서 좋은 모습 많이 보여드릴 테니까 기대해주세요 감사합니다 조심해서 들어가세요 어 마이크에요? 네 네 오늘 와주신 단짝분들 집에 들어가고 계신가요? 네 조심히 들어가시고 오늘 와주셔서 너무 감사드리고 오늘 모다주신 우리 단짝분들 다음에는 다른 failure 다른 콘서트에서도 만났으면 좋겠네요 오늘 너무 수고 많았구요 감사합니다 또 뵈요 occupied 마이크 소 이렇게 Ciao 네 오늘 단짝분들 정말 정말 저희의 모습을 많이 봐주셨는데 어땠는지 모르겠지만 앞으로도 열심히 할테니까 항상 예쁜 사랑 주시기 바랍니다 그리고 오늘 모다주신 저희 단짝분들에게도 다음번에 꼭 저 좋은 모습을 보여드릴테니까요 여러분들 기대 많이 해주세요 강만콩같은 생활 네 안녕하세요 우리 단짝들 이렇게 와주셔서 너무너무 감사드리고 못오신 단짝분들도 너무 아쉬워하지 마시구요 저희가 앞으로 더 남은 무대들이 많으니깐요 너무 이렇게 아쉬워하지 마시고 저희 앞으로도 많이 응원해주셨으면 좋겠고 오늘 와주신 단짝분들도 조심히 들어가세요 진짜 그쵸 맨날 이렇게 정말 뜨겁게 응원해주셨거든요 너무 감사드리고 사랑합니다 안녕하세요 세정입니다 네 오늘 이렇게 구구단짝을 무사히 끝 마쳤는데요 근데 이제 시작인거잖아요 구구단짝의 첫번째 무대가 열렸을 뿐 앞으로의 구구단짝 무대는 계속 계속 이어지니까요 오늘 놓치신 분들 아마 후회하실거에요 그러니까 다음부대로 꼭 기대해주시고 오늘 와주신 분들 너무너무 감사하고 우리 단짝들 사랑해요 된장 exceptions 후후후후후후후황 뭐야 예 리액션 through 오늘은 유닛무대 했잖아요 어떠셨어요 단짝 krij İONTHEN Beauty 모던시는 분들도 있어요 오늘 너무 가까이 찍었죠 아 댓글이 너무 작아가지고 Gentle doll 일단 먼저 여러분은 오늘 단짝분들이 제 아재 개그를 많이많이 받아주셔서 정말 사랑 스러웠고 뭐지? 뭐지? 많이많이 와주셔서 감사했어요 그리고 항상 뭐냐 사랑해요 아 이쪽 리액션 뭐냐고요 하하하 너무너무 감사하고 못 오신 단짝분들 다음에 꼭 만나요 알았죠? 네 오늘 단짝분들 볼 수 있어서 너무 좋았고요 앞으로 저희 구구단 더 많이 많이 사랑해주세요 그리고 앞으로 구구단의 색다른 모습 많이 기대해주세요 자 하나 언니 그럼 하나 언니요 한 번 더 써요 아 그런가요? 저를 왜 부르셨죠? 마지막 인사 벌써 마지막이에요? 너무너무 사랑해요 지금 조심히 가세요 귀가 낀 조심히 안녕 지금까지 구단이었습니다 감사합니다 신간불에서 봐요 안녕 사랑해요 바이